އައްސަލާމު ޢަލައިކުމް. އާދެ، ޖެނެރޭޝަން ބޭންޑާ ގުޅޭގޮތުން އަޅުމެން މިގެނެސްދޭ ޕްރޮގްރާމް ބަލަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ކުރިއަށް އާދެ، ނިންމުމަށް ހަމަޖެހިފައިވާ ވަރަށް މުހިއްމު ނިންމުމަކާ ގުޅޭ ވާހަކަތަކެއް އަޅުމެން މިގެނެސްދެނީ. ކުޅިވަރުގެ ދާއިރާއާ ގުޅުވާލައިގެން އަޅުމެން މި ވާހަކަތައް ގެނެސްދޭ އިރުގަ އަޅުގަނޑާ އެކީގަ ވަރަށް މުހިއްމު ދެ ބޭފުޅަކު އެބަ ތިއްބެވި. ކުޅިވަރާ ބެހޭ ވަޒީރުކަން ކުރިން ކުރައްވާފަ، އަދި ހަމައެއާއެކީގަ ކުޅިވަރުގަ އަބަދުވެސް ވަރަށް ހަރަކާތްތެރި އުޅުއްވާ ބޭފުޅާ އަޙްމަދު މަހުލޫފް، އަދި ހަމައެއާއެކީގަ ފުޓްބޯޅައިގެ ދާއިރާގަ ހަމަ މުޅި ލައިފް ހޭދަކުރައްވާފައިވާ ގައުމީ ޓީމުގަވެސް ވަރަށް އެކްޓިވްކޮށް ހަރަކާތްތެރިވެފައިވާ އެއްބޭފުޅާ އަޙްމަދު ޝާކިރު. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ދެން ހަމަ މި ވަރަށް މުހިއްމު ވާހަކައެއް ހަމަ މި ދައްކާލަނީ އެހެންތޯ، ޖެނެރޭޝަން ބޭންޑެއްގެ ވާހަކަ. ދުންފަތާ ނުލާ މުޖުތަމަޢެއް ބިނާކުރުމުގެ ވާހަކަ މީ އެހެންތޯ. މީ ކޮބާތޯ ފުރަތަމަ ހަމަ ފާހަގަކޮށްލާނީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އެއްކަމަކު އަޅުގަނޑު ހަމަ މި ސަރުކާރުގެ މި ނިންމުމަށް، ރައްޔިތު މަޖިލީހުން މި ނިންމޭ ނިންމުމަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މި ކަން މަޖިލީހުން ފާސްކޮށް ނިންމި ދުވަހުވެސް އަޅުގަނޑު މިކަމަށް ވަރަށް މަރުޙަބާ ކިން. އަދި މިފަހުން ވެސް ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެކަމަށް ތާއީދުކޮށް ހަމަ އެ ވާހަކަ އެބަ ދައްކަން. އެކަން އަޅުގަނޑު ހަމަގައިމުވެސް މިއަދު ކުރާ ސަބަބަކީ، އަޅުގަނޑުމެންގެ މީގެ ކުދިންނަށް، ދަރީންނަށް، އަޅުގަނޑުމެންގެ ކުޑަކުދީންނަށް، އަޅުގަނޑުމެންގެ މުސްތަގުބަލަށް ހަމަ މީ ކޮންމެހެން ހަމަ ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ހަމަ ހިތުގެ އަޑިން ގަބޫލު ކުރާތީ. މީ އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ ސިނގިރޭޓް ބުއިމުގެ ކަންކަން ހުރިވަރާ، ވޭޕް ކުރުމުގެ ކަންކަން ހުރިވަރު އަޅުގަނޑަށް ހީވަނީ އެއީކީ މިއަދު އެއްވެސް ބެލެނިވެރިޔަކަށް ސްކޫލުގަ އުޅޭ މުދައްރިސުންނަކަށް މި އޮޅިފަ އޮންނާނެ ކަމެއް ނޫން. އެހެންމަ މި ނިންމުމަކީ ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ހަރުދަނާ، އަޅުގަނޑު ދަންނަވާނެ މި ސަރުކާރުން ނިންމި އެންމެ ރަނގަޅު އެއް ސިޔާސަތުތަކުގެ ތެރެއިން ކަމެއް ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ބަލާގަންނަމާ. ދިވެހިރާއްޖެއަކީ ފުރަތަމަ މި ޖެނެރޭޝަނަލް ބޭންއެއް ގެންނަ ފުރަތަމަ ގައުމަކަށް ދިވެހިރާއްޖެ ވެ، އެކަމުގެ ލީޑު ނެގި ކަމީ ވެސް ހަމަ އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ރައްޔިތަކު އެކަން ބަލާގަނެ އުފާކުރަން ޖެހޭނެ ކަމެކޭ. މި ސާކިޓް ކިހިނެއްތޯ ފާހަގަ؟ އަދި އަޅުގަނޑު ހަމަ މި މަހުލޫފް އެ ދެއްކެވި ވާހަކައަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން އިނގޭތޯ. މި ދުޅަހެޔޮ މުޖުތަމައެއް ބިނާކުރުމަށްޓަކާ މީ ހަމަ ވަރަށް މުހިއްމު ނިންމުމެއް. ދެން އަޅުގަނޑު ހަމަ ކުޅިވަރުގެ ދާއިރާ ގުޅޭ މީހެއްވީމަ އަޅުގަނޑު ހަމަ ކުޅިވަރާ މިއާ ކޮންމެސް ވަރަކަށް ރިލޭޓް ކުރާނަމަ. ކުޅިވަރު ކުޅޭ ކުއްޖެއްގެ ހަމަ މި ދުންފަތާ ދުރަށް ދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ކުއްޖެއްގެ ކުޅިވަރުގެ ހަޔާތް ދިގުކުރުމަށްޓަކާ މީ ކޮންމެހެން މި ކުރަންޖެހޭ ކަމެއް ދުންފަތާ ދުރަށް ދިއުމަކީ. އެހެންކަމުން މީ އަޅުގަނޑު ހަމަ ގަބޫލުކުރާ ގޮތުގައްޖާ ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި، އަދި މީގެ ސަބަބުން ކުރިއަށް އޮތް ޖީލަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކުރާނެ ނިންމުމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން. އަދި މި މަހުލޫފް، މި ދުނިޔޭގެ ވަރަށް ގިނަ މި ކުޅިވަރު އެރީނާތަކަށް ވެސް ދެވިފަ އެހެންތޯ ހުންނާނީ. އަދި ހަމައެއާއެކީގަ ވަރަށް މި ގިނަ ބޭފުޅުންނާ މިހެން ބައްދަލުވެ ކަންތައްތައް ވެފަ ހުންނާނީ. އެމަ މި ދުނިޔޭގެ މިކަންކަން އޮންނަ ގޮތްވެސް ވަރަށް ރަނގަޅަށް އިނގޭނެ ކަންނޭނގެ. މި ދުންފަތުގެ މި ކަންތައްތައް މި ކުޅިވަރުގެ ހަރަކާތްތަކުގެ ތެރޭގަ ކިހިނެއްތޯ އޮންނަނީ؟ މިހާރު ދެންމެ މި ޝާކިއްޓޭ ވެސް ހަމަ އެ އަމިއްލަ އެކްސްޕީރިއަންސުން ދެއްތޯ އެ ފާހަގަ ކުރައްވަނީ މި ކިހާ މުހިއްމުކަން ކުޅިވަރު ކުޅޭ އެތްލީޓަކަށް ދުންފަތާ ދުރުގަ ހުރުން. ހަމަ އޭރު ސައިންޓިފިކަލީ މި ހުރިހާ އެއްޗެއް ޕްރޫވަން ދެއްތޯ. ސިނގިރޭޓް ބޯ މީހާގެ ބުންވަރު ދަށްކަން، އޭނަޔަށް ކުޅިވަރުގެ ތެރޭގަ ގިނަ ދުވަހު ހުންނަން އުނދަގޫކަން، އިންޖަރީސް އައުމުގެ ފުރުސަތު ބޮޑުކަން، ރިކަވަރީ ލަސްކަން މި ހުރިހާ. އެކަމް ދެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ކަހަލަ ކުޑަ ގައުމަކުން އަދި އެންމެ މަތީ ލެވަލްގަ މިހެން ކޮމްޕީޓް ނުކުރެވި ހުރީމަ ފަހަރުގަ އަޅުގަނޑުމެންގެ އެންމެ ޓޮޕް ބައެއް އެތްލީޓުންނަށް މި އެ މާ ބޮޑު މައްސަލައެއް ގޮތަށް ކުޅިވަރު ތެރޭ އުޅޭއިރު އަދި މި ހުއްޓާނުލާ މި ކިޔަނީ ޗެއިން ސްމޯކަރަކަށް އަދި ނުވިޔަސް، މި ސިނގިރޭޓު ކޮންމެސް ވަރަކަށް ބޮމުން ކުޅިވަރުގަ އަދި އަޅުގަނޑުމެންގެ މަތީ ހަރުފަތުގަ ހުރެވޭތީ އެއީ އޯކޭ ކަމެއް ގޮތަށް ފަހަރުގަ ހީވެފަ އޮވެދާނެ. އެކަމް އަޅުގަނޑަށް ހީވަނީ ޕްރޮފެޝަނަލް އެތްލީޓަކަށް ވެ އަމްދުން މިއަދު އެއްދުވަހެއް އަނެއްދުވަހަކު އަޅުގަނޑުމެންގެ އެތްލީޓުން ވެސް ކުޅިވަރާ މެދު ދެކޭ ގޮތާ އެކަމުގަ ޝާމިލްވާ ވަރު އިތުރުވުމާ މި ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑި އިތުރަށް މި ވަރުގަދަ ވުމާ މި ހުރިހާ ކަންކަމާ އެކީގަ އެފަދަ އާދައެއް ހިފާފަ ހުރި މީހަކު ވެއްޖެއްޔާ ޖެހޭ އެބަ ހުއްޓާލަން. މިކަމުގެ ސަބަބުން ކުރިއަށް އަންނަން ތިބި އަޅުގަނޑުމެންގެ ޔަންގް އެތްލީޓުންނަށް ހަމަގައިމުވެސް ފައިދާ ވެގެން އެބަދޭ. ދެއްތޯ؟ އެހެންމަ އެއާ އެކީގަ އަޅުގަނޑުމެން އެހެން ބޭރު ގައުމުތަކުގެ އެތްލީޓުންނާއެކީ ވާދަ ކުރަން މި ފަށާއިރު ތިބޭނެ އެއްހަމައެއްގަ. ސިނގިރޭޓު ބޮމުން ކުރަންޏާ 100% މިއަދު ނުފެނިއްޖެޔާ މާދަމާވެސް އޭގެ ގެއްލުން ފެންނާނެކަން ޔަގީން. އިނގޭތޯ؟ އެހެންމަ މި ހަމަގައިމުވެސް އަޅުގަނޑަކަށް ނުވޭ ބައިނަލްއަގުވާމީ އެއްވެސް މިހާރު މި މައިދާނެއްގައި ސިނގިރޭޓު ބޮވޭނެ ޖާގައެއް ގައިމުވެސް ނުހުންނާނެ ހަދާކަށް. ސިނގިރޭޓު ބޯ މީހާ ވަކިން ގޮސް ސިނގިރޭޓް ބްރޭކަކަށް ދާނެ ތަނެއް. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ހިތާމައާއެކު ފާހަގަކޮށްލަން ޖެހޭ އަޅުގަނޑުގެ ލޮލުން ފެނިފަ އެބަހުރި އަޅުގަނޑުމެންގެ ހަމަ ނެޝަނަލް އެތްލީޓުން އިންޓޯލް ގަޑީގަ ސިނގިރޭޓު ބޯތަން. އެ ލިބޭ ބްރޭކުގަ ގޮއްސަ ސިނގިރޭޓު ޕުއްލެއް ނަގާގެން އައިސް ކުޅެނިކޮށް އަޅުގަނޑަށް ފެނިފަ އެބަހުރި. އެއީ މި ރަށްރަށުގަ ބައެއްފަހަރު މިދާ މުބާރާތް ކަހަލަ ތަންތަން. އެހެމަ އަޅުގަނޑުމެންގެ އަދި ހާއްސަކޮށް ސީނިއާ އެތްލީޓުން މިއަދު މިސާލަކަށް ވެސް ވާން އެބަޖެހޭ ދެން ތިބި ކުދިންނަށް ތިމަންނަމެންނަކީ އެހާ ދުރުގަ ތިބި ބައެއްކަން އެއީ އެއްވެސް ފައިދާއެއް ނެތް ކަމެއްކަން ދައްކަން. މި ޝާކިއްޓެ ފާހަގަކުރި ގޮތަށް މި ގާތްގަނޑަކަށް މީގެ 10 ވަރަކަށް އަހަރު ކުރިއަށް ޖެހިލާއިރުގަ ވަރަށް އާއްމު ކަމެއްގެ ގޮތުގަ އެހެން ސިނގިރޭޓް ކަންތައް އޮންނަނީ. އެހެންނަމަވެސް އޭރާ މިހާރާ ބަލާއިރުގަ ވެސް ވަރަށް ބޮޑަށް އަޅުމެންގެ ކުޅުންތެރިން މިހާރު އެކަމަށް އެވެއާ ކަން ފާހަގަ ކުރެވޭ. އެހެންތޯ؟ ޖެނެރޭޝަން ބޭނެއް އަންނަ އިރުގަ މި ދުންފަތުން ލިބޭ ގެއްލުން ވަރަށް ރަނގަޅަށް ކުޅުންތެރިންނަށް އެބަ އިނގޭ. އެހެންވީމަ ކިހިނެއްތޯ މިހާރު ފާހަގަކުރަނީ ކުދިންނަށް ކިހާ ވަރަކަށް އެކަން އިނގޭތޯ؟ އަދި ޕަރފޯމަންސް އަސަރު ކުރާކަން ކިހާ ވަރަކަށް މިހާރު ފާހަގަ ކުރެވިފައިވޭތޯ ކުދިންނަށް؟ މިހާރު މި ބޮޑެތިވަމުން އަންނަ ޖެނެރޭޝަން މި ހަމަ ކުރިޔާ ވަރަށް ތަފާތުވާނެ. މި މައުލޫމާތު އެއްޗިވެސް މިހާރު ހޯދަން މާ ފަސޭހަވާނެ ކުރިއަށްވުރެ. ހަމަ މި އިންޓަރނެޓް ބަލާލިޔަސް ހަމަ ހުރިހާ މައުލޫމާތެއް ވެސް އެނގޭނެ. އޭގެންވާ ގެއްލުމާ އެ ހުރިހާ ކަމެއް ވަރަށް ފަސޭހައިން އަބަދުވެސް ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތަކާ ބައިވަރު އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން މިހާރު ފެނޭ. ދެން މިހާރު އަޅުގަނޑަށް މި ގަބޫލު ކުރެވިއްޖެ އަޅުގަނޑަށް މި ފާހަގަވޭ މިހާރު ކުރިޔާ އަޅާ ބަލާއިރު އަޅުގަނޑު ގަބޫލު ކުރާނެ މިހާރު ފުދޭވަރަކަށް އެބަ އެ ހޭލުންތެރިކަން އައިސްގެން ކޮންމެސް ވަރަކަށް އޭގެ ބަދަލުތަކެއް އެބަ އަންނަ ކަމަށް. މިހާރު މި އަޅުގަނޑުމެން ދެންމެ މަހުލޫފާ މި ދެއްކި ވާހަކަ އަޅުގަނޑު ކުޑަކޮށް އެއްޗެއް. މި އާއްމު ގޮތެއްގަ މިހާރު މި ކުޅުންތެރިޔަކު ނުވަތަ އެތްލީޓަކު މި އުޅެނީ 10 ވަރަކަށް 15 ވަރަކަށް އަހަރުގަ މި ޕަރފޯމް މި ކުރަނީ. މިހާރު 10 ވަރަކަށް 15 ވަރަކަށް އަހަރު ޕަރފޯމް ކުރާ އެތްލީޓަކު ދުންފަތުގެ އިސްތިއުމާލު ކުރާ ކަމުގަ ވާނަމަ، އޭގެ ތެރެއިން އޭނަގެ އެ ކެރިއަރު އެބަ 4 އަހަރު ވަރު އެބަ ކުރުވެގެން ދޭ ދުންފަތުގެ ސަބަބުން. ހަމަ މިއާއެކު ހަމަ މި ކުޅިވަރުން ބޭރުން އަޅުގަނޑުމެން ހަމަ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، މި ބައެއް ދިރާސާތަކުން ދައްކާ އެބަ އުމުރު ވެސް 10 ވަރަކަށް އަހަރު ކުރުވާ ކަމަށް ދުންފަތު އިސްތިއުމާލު ކުރާ މީހެއްގެ. އެހެންކަމުން މިހާރު އެ މައުލޫމާތު މިހާރު މި އުޅޭ މި ޖެނެރޭޝަންގެ ހަމަ ވަރަށް ގިނަ ކުދިންނަށް އެނގޭނެ. ސްކޫލްތަކުގަވެސް ވަރަށް ބޮޑަށް ހޭލުންތެރިވުމުގެ އެކަހަލަ ކަންތައް. އެހެންކަމުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު ކުރިއަށްވުރެން ބޮޑަށް މިހާރު މި ޖެނެރޭޝަން އެކަންތައްތަކާ ވިސްނާ. އެހެންވީމަ މި އަދި މި ފިޔަވަޅާ އެކީ، މި ޖެނެރޭޝަން ބޭން މި ފިޔަވަޅާ އެކީ ކުރިއަށް އޮތްތަނުގަ އަދި މިއަށްވުރެން ބޮޑަށް ވިސްނާ، މިއަށްވުރެން ބޮޑަށް މިކަންތަކާ ދުރަށްދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންވީމަ ކުޅިވަރަށް ހަމަ ވަރަށް ރަނގަޅު ފައިދާއެއް ކުރާނެ ކަމެއް ގޮތަށް އެހެންތޯ ކުޅިވަރު މީހެއްގެ ހައިސިއްޔަތުން؟ ކުޅިވަރަށް މީގަ ހަމަ ވަރަށް ބޮޑު ފައިދާއެއް ކުރާނެ. އަޅުގަނޑު ހަމަ ކުރިން ފާހަގަ ކުރިހެން ހަމަ މި އެވްރެޖްކޮށް 10 ވަރަކަށް 15 ވަރަކަށް އަހަރު ޕަރފޯމް ކުރާ ކުޅުންތެރި ދުންފަތުގެ ސަބަބުން 5 ވަރަކަށް 4 ވަރަކަށް އަހަރު ކުރުވެގެން ދޭ. އެހެންކަމުން މި ދިގު މުއްދަތެއްގަ ރަނގަޅު ފެންވަރެއްގަ ޕަރފޯމް ކުރަން ބޭނުން ކަމުގަ ވާނަމަ މިއާ ދުރަށް ދާން ޖެހޭ. މިހާރު މި ކުޅިވަރަށް ހުސްވެ، މިހާރު މި އަންނަ ޖެނެރޭޝަން ވަރަށް ގިނަ ކުޅުންތެރިންނަކީ އަޅުގަނޑުމެން ކުޑައިރާ ވަރަށް ތަފާތު މިހާރު ބެލެނިވެރިންގެ ކަންތައްތައް ހުންނަ ގޮތް. އަޅުގަނޑުމެން ކުޑައިރު ކޮންމެސް ވަރަކަށް މި ކުޅިވަރާ ދުރަށް ގެންދަން އުޅޭކަށް އެބައިވެސް އޮވޭ. އެކަމަކު މިހާރުގެ ބެލެނިވެރިން ވެއްޖިއްޔާ ހަމަ ކިޔެވުމާ އެއްވަރަށް ކުޅިވަރަށް ވެސް ހަމަ ސަޕޯޓު ދޭ. އެހެންކަމަށް ވާނަމަ އެ ބެލެނިވެރިން ވެސް އެ ކުދިންނަށް އެ ސަޕޯޓު ދޭތީވެ އެ ކުދިން ވެސް ބޭނުން އެ ކުޅިވަރު ދެމި ތިބެން. ދެމި ތިބެން ބޭނުން ކަމުގަ ވަންޏާ އެބަ ޖެހޭ މިއާ ދުރަށްދާން މި ރަނގަޅު ފެންވަރެއްގަ މި ޕަރފޯމް ކުރަން ބޭނުން ކަމުގަ ވާނަމަ. އެހެންކަމުން އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ މި ފިޔަވަޅު ސަބަބުން ކުރިއަށް އޮތް ޖީލަށް ހަމަ މީގެ ވަރަށް ބޮޑު ފައިދާތަކެއް އަންނާނެ. އަދި މި މިހާރު ޖެނެރޭޝަން ބޭން މި ކަނޑައެޅީ. އެހެންތޯ މީގެ ކުރީގަ ވެސް މި ދުންފަތުގެ ކަންތައްތަކާ ދުރަށް ދިޔުމަށްޓަކާ ހަމަ ބޮޑެތި ގަވާއިދުތަކެއް ހެދިފަ ހުރޭ، ހަރުކަށި ގަވާއިދުތަކެއް ހުރޭ. ދެން އަޅުމެންނަކީ ކުޅިވަރުގެ ވަރަށް ޒުވާން ޖީލެއް އޮތް ގައުމެއް. އެހެންތޯ؟ އެހެންވީމަ މި ބޭންއާ އެކީގަ ކިހާ ވަރެއްގެ އަސަރުތަކެއް އަޅުމެންނަށް ކުރާނެ ކަމަށް ގަބޫލު ކުރެވޭ؟ މި ދެންމެ މިހާރު ޝާކިއްޓޭ ފާހަގަކުރެއްވިހެން މި އަޅުގަނޑުމެންގެ މިހާރު އެ ޔަންގް އެތްލީޓުން ވެސް ހަގީގަތު ހަމަ ވަރަށް ހަމަ އެވެއާ ވާނެ. ޕޭރެންޓްސް ވެސް ހަމަ އެ ވިދާޅުވި. މިހާރު އޭރުގަ އަޅުގަނޑުމެން ކުޅެން ދިޔާމަ ކަންފަތުގަ ހިފާގެން ގެނެސް ވައްދާނެ. މިހާރު ކަންފަތުގަ ހިފާގެން ބެލެނިވެރިން ކުޅެން ގެންދާ ދެކޮޅަށް ބަދަލެއް. އެހެންވީމަ މިއާ އެކީގަ ކުޅެން އެކަމުގެ ތެރެއަށް ވަންނަން ބޭނުންނުވާ އެތްލީޓަށް ވެސް ބެލެނިވެރިޔާއަށް ވެސް އިތުރަށް މި ހަމަ ވަރަށް ބޮޑަށް މީތި ބްލޮކް ދެއްތޯ މި. އެހެންނޫނަމަ ނޭނގި ރައްޓެހިންނާއެކީ ކުޅެމުން ނޫނީ އެހެން ކޮންމެ ސަބަބަކާ ހެދި ނުބައި ގޯޅިއަކުން ދިޔުމުގެ ފުރުސަތު މީގެން ވަރަށް ބޮޑަށް އެބަ ބަންދުކޮށްދޭ. ދެއްތޯ؟ އެހެންވީމަ މީގެން ހަމަ ގައިމުވެސް ފައިދާ ވާނެ. މި އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދިވެހި އެއްވެސް ރައްޔިތަކުވެސް ނޫނީ ދުނިޔޭގަ އުޅޭ އެއްވެސް މީހަކަށް ބުނެވޭނެ ހެނެއް ސިނގިރޭޓު ބުއިމަކީ ރަނގަޅު ކަމެއް. ނުބުނެވޭނެ. ސިނގިރޭޓު ބޯ މީހާޔަށް މި ސިނގިރޭޓް ބޮއެ ބޮއެ ހުރި މީހަކަށް އަގުބޮޑުވީމަ އެ ވާހަކަ ދައްކަފާނެ އިނގޭތޯ ޝަކުވާއެއް ގޮތަށް. އެކަމު އެއީ ރަނގަޅު ކަމެކޭ ނުބުނެވޭނެ ނޫންތަ؟ އަދި އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން ސިނގިރޭޓް ބޯ މީހަކު އޭނަގެ ދަރިފުޅަށް ސިނގިރޭޓް ބޯންދޭން އުޅެފާނެ ވެސް. ނޫންނަމަ ބޯ ކުއްޖަކާ އަރިސް އެ އަދި ގިނައިން ބޯށޭ ނުބުނާނެ. ޔަގީން ބުނާނީ ހުއްޓާލާށޭ. އެހެންމަ މިއަންނަނީ އަޅުގަނޑުމެންގެ މުޅި މުޖުތަމަޢުގެ ދުޅަހެޔޮކަމާ ސިއްހަތާ މި ހުރިހާ ކަމަކާ ގުޅިފަ އޮތް ކަމެކޭ. އެޔާ ވަރަށް ބޮޑަށް އެބަ ގުޅޭ ވަކިން ހާއްސަކޮށް ކުޅިވަރު ކުޅޭ ކުއްޖަކަށް. ދެއްތޯ؟ އެހެންމަ މީގެން ހަމަ 100%އާ ޔަގީންކޮށް ހަމަ އެންމެނަށް ވެސް އެއްބަސްވާންޖެހޭނެ މީ ރަނގަޅު ކަމެއް. ރޮނާލްޑޯމެން މިއަދު އުމުރުން 40 އަހަރުގަ މި 20 އަހަރު ކުއްޖެއްހެން މީހާގެ ބޮޑީ ހަދާލާގެން ހުރެ އެ އެންމެ ޓޮޕް ލެވެލްގެ ޕަރފޯމް ކުރަނީ ސިނގިރޭޓު ވެސް ނުބޯތީ، ރަލެއް ނުބޯތީ، އޭނަ ރަނގަޅަށް ކާ ހަދާތީ. މި ހުރިހާ އެއްޗެއް ވީމަ ނޫންތަ މޮޅު އެތްލީޓަކަށް މިވަނީ. ދެން އަޅުގަނޑު މީގެ 4 ވަރަކަށް އަހަރު ކުރިން ހަމަ ޖިމްއަށް ގޮސްގެން ވަރަށް ގަދައަށް އަޅުގަނޑުގެ ބޮޑީ ޓްރާންސްފޯމް ކުރި. އިނގޭތޯ؟ ކުރި އިރުގަ އެންމެ ބޮޑު ކަމަކަށް އޭގަ އައީ ކެއުން. އަޅުގަނޑު އެދުވަހު ހިތަށް އެރި އަޅުގަނޑު ބޯޅަ ކުޅޭ ޝައުގުވެރި ކަމުގަ އޭރު ބޯޅަ ކުޅެން އުޅުން އިރުގަ ރަނގަޅަށް ކެވުނު ނަމަ އަމިއްލަ ޕަރފޯމަންސް އިމްޕްރޫވް ހާދަ ރަނގަޅު ވީހޭ އެ ޖިމްއާ ކެއުމާ މިއްޗިއާ. އެހެންމަ މިއަދު އަސްލު ބައިވަރު އަޅުގަނޑުމެންނަށް ފެނޭ އެކި ކުޅިވަރުތަކަށް ބަލާއިރުގަ ވަރަށް މި އެނެ މި ބުރަ މަސައްކަތް ކޮށްދީގެން އުޅޭ ބެލެނިވެރިން. ދެއްތޯ؟ އެހެންމަ މި ކެއުމާ ދެން މި އެތްލީޓަކަށް ބޭނުންވާ ކަންކަން ފުރިހަމަ ކޮށްދިނުމުގެ ތެރޭގަ މިއާ ދުރުކުރަން އެމީހުންނަށް ވަރަށް ބޮޑު ލުޔަކަށް ވެގެންދާނެ ކަމެއްކަން ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ޔަގީން. މި ސާކިޓް ކުޅިވަރުގެ ދެން މައިގަނޑު އަސާސަކީ އެ ކުޅުންތެރިޔަކު އެ ކުޅިވަރަކު މޮޅުވުން އެހެންތޯ؟ އެ މޮޅު މި ވަނީ އޭނަ ފިޒިކަލީ ވެސް މެންޓަލީ ވެސް ހަމަ ދެން މި ހަމަ މަހުލޫފް ފާހަގަކުރިހެން ހުރެގެން އެހެންތޯ؟ މި ފިޒިކަލީ ވެސް ވަރަށް ރަނގަޅު ކުޅުންތެރިޔަކަށް ވާންޖެހޭނެ، ހަމަ މެންޓަލީ ވެސް ވަރަށް ރަނގަޅު ކުޅުންތެރިޔަކަށް ވާންޖެހޭނެ. އެކަންކަން ނުކުރެވޭނެ އެހެންތޯ އޭނަގެ ސިއްހީ ގޮތުން އެކި ކަހަލަ ކަންކަން ހުންނަ ކަމަށް ވަންޏާ. ދެން ފުޓްބޯޅަ ބެލިކަމުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ އެހެން އެހެންތޯ؟ މި ކިހިނެއްތޯ މި މިހާރު މި ސާކިޓަކީ ވަރަށް ގާތްކޮށް ކުޅުންތެރިންނާ އެއްކޮށް އުޅޭ ހަމަ ކޯޗެއް. ސިނގިރޭޓް ބޯ ކުދިން ވެސް އެބަ އުޅޭ، ނުބޯ ކުދިން ވެސް އެބަ އުޅޭ. އެހެންތޯ؟ ކިހިނެއްތޯ އެގޮތަށް ފާހަގަ ކުރެވޭތޯ؟ މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ މި ދުންފަތު އިސްތިޢުމާލު ކުރާ ކުއްޖަކާ ނުކުރާ ކުއްޖަކާ ވަރަށް ބޮޑެތި ތަފާތުތަކެއް ހުންނާނެ ކުޅިވަރު ޕަރފޯމް ކުރާ އިރު ވެސް. މިހާރު ދުންފަތު އިސްތިޢުމާލު ކުރާ ކަމުގަ ވަންޏާ ފުއްޕާމޭގެ ޓިޝޫތައް މި ހަލާކުވާ ކަމަށް ދިރާސާތަކުން ދައްކާ. އެހެންކަމަށް ވާނަމަ އޮކްސިޖަން އިންޓޭކް ދަށްވާނެ. ދެން ހަމަ މިއާއެކު ދުންފަތު އިސްތިޢުމާލު ކުރާ ކަމަށް ވާނަމަ މި އޭގެ ހުންނަ ނިކޮޓިންގެ ސަބަބުން މި ބްލަޑް ވެސަލްސް ނެރޯވޭ އަޅުގަނޑުމެންނަށް މި ދިރާސާތަކުން ދައްކާ. އެހެންކަމަށް ވާނަމަ މަސަލްތަކަށް މި ލޭ ދައުރު ކުރާލެއް މަދުވާނެ. މަދުވީމަ ވާގޮތަކީ މަސަލް އިންޖަރީ އައުން ގިނަވާނެ. ހަމައެއާއެކު ރިކަވަރީ ސްލޯ ވާނެ. ދެން މިއާއެއްކޮށް ހަމަ މި ސިނގިރޭޓު ބޯ ކުދިންގެ މި ސިނގިރޭޓަށް މި ހުންނަ އެޑިކްޝަންގެ ސަބަބުން މި މޫޑް ސްވިންގް މިކަހަލަ ކަންތައްތައް އަންނަ ގޮތް ދިމާވެ، ހަމަ އެއާއެއްކޮށް ކޮންސަންޓްރޭޝަން ދަށްވެ. ދެން ހަމަ މިކަހަލަ ބައިވަރު ކަންތައްތައް ދިމާވާ ކަމެއް މި ދުންފަތު އިސްތިޢުމާލު. މި ހަމަ ކަންތައްތަކަކީ އަޅުގަނޑުމެން ހަމަ މި ޓީމެއް ތެރޭގަ މަސައްކަތް ކުރާއިރު، މި ތަފާތު އަޅުގަނޑުމެންނަށް ފެނޭ މި ދުންފަތު އިސްތިޢުމާލު ކުރާ ކުއްޖަކާ ނުކުރާ ކުއްޖަކާ ޕަރފޯމް ކުރާ އިރު. އެ ފާހަގަ ކުރެވޭ. އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ ވާ ވަރަށް ބައެއް ފަހަރު މިހާރުވެސް ހަމަ އެއްބައި ކުދިންނަކީ ވަރަށް ބޮޑަށް ދެވި ހިފާ ތިބޭ ކުދިން ސިނގިރޭޓު ބޯ. އެހެންވެ ހަމަ މި ކަންތައް އަޅުގަނޑުމެންނަށް ޕްރެކްޓިހުގަ ހަމަ ފާހަގަވޭ. ހަމަ މި އެންޑިއުރެންސް ކެޕޭސިޓީ ދަށްކަމާ، އިންޖަރީވުން މި އެ ކުދިންގެ އަވަސްކަމާ، ދެން މި ބުނާހެން މެޗެއް ކުޅެފަ އޭގެ ރިކަވަރީ ސްލޯ ކަމާ، މި ކަންތައްތަކަކީ ހަމަ އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ ފާހަގަ ވަމުން ދާ ކަންތައްތައް. އަދި މި ޖެނެރޭޝަން ބޭންއެއްގެ ވާހަކަ ދައްކާލާއިރުގަ ދުންފަތް ބޭނުންކޮށްގެން ނޫނީ މި އިސްތިޢުމާލުގެ ސަބަބުން އައިސް ހުންނަ ބަދަލުތަކުގެ ވާހަކަ ފާހަގަކޮށްލުން މުހިއްމު ކަންނޭ. ކަން ދިމާކުރި ގޮތުން އަޅުގަނޑާ ސާކިޓް ދެން ހަޔާތުގެ އެއްވެސް ހިސާބެއްގަ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރަން. އެހެންނަމަވެސް މި މަހުލޫފް ކޮންމެސް ހިސާބަކުން އެކަން ކުރެއްވި. އެހެންނަމަވެސް މިހާރު އެއްކޮށް އެ އަމަލާ ދުރުވެފަ، ވާހަކަ ސިނގިރޭޓާ ދުރުވެފަ ހުރި. އެމަ ކޮބާތޯ އޭރާ މިހާރާ އަޅުގަނޑު ހީވަނީ ހަމަ ހިއްސާކޮށްލުން ވަރަށް މުހިންމު ކަން. މި އަޅުގަނޑަކީ ހަމަ ފުދޭވަރަކަށް ހަމަ ދުވަހު އިނގޭތޯ ހަމަ ވަރަށް ގިނަ އަހަރު ވަންދެން ހަމަ ސިނގިރޭޓު ހަމަ ބުއި މީހެއް އިނގޭތޯ. ދެން މި ވަރަށް ވަރަށް ގިނައެއްކޮށް ނޫން ކޮންމެ ދުވަހަކު. އެކަމަކުވެސް ހަމަ ދުވާލަކު ހަމަ 10 ވަރަކަށް ސިނގިރޭޓު ހަމަ އަޅުގަނޑަށް ބޮވޭނެ. ނަސީބު ދިމާ ކުރި ގޮތުން މި އަޅުގަނޑު ހަމަ އެއްފަހަރު މި ޑުބާއީގަ ހުރެފަ ކުއްލިއަކަށް ރަސްމީ ދަތުރެއްގަ ކުވޭތަށް 6 ގަޑިއިރެއްހާ އިރުގެ ފްލައިޓެއްގަ ގޮސް އެ ފޭބިއިރު ދެތަނުގަ ހުރި މި އެނެއް ޓެމްޕަރޭޗާގެ ތަފާތުކަމުން އަޅުގަނޑު ކަރުތެރެ ސިނގިރޭޓު ބޮއެގެން ހަލާކު. އެހިސާބުން ދެން އަޅުގަނޑު ހިތަށް އެރި ދެން މީ ކުރާވަރުގެ ކަމެއް ނޫނޭ. ވަރަށް ދެން ކަރަށް އުނދަގޫވެފާނެ. އެއާގޮތަށް އިރާދަކުރެއްވިޔާ ހަމަ ހުއްޓާލަން މި ދަނީ ތިންވަނަ އަހަރަށް އިނގޭތޯ. ހަމަގައިމުވެސް އަދި މިހާރު ހިތަށް އަރާ އަދި ހާދަހާ ބޮޑުވާ ނަސީބެކޭ ސިނގިރޭޓު ނުބޯކަން. މިއަދު މިހިރަ އަގުގަ ގަންނަންޏާ ޔަގީން ކަރަވަރު އެތައް ހާސް ރުފިޔާ ދެއްތޯ. އޭރުގަސް އަޅުގަނޑު ހިސާބެއް ޖަހާލިއިރު އަޅުގަނޑު އަތު ހަމަ 15ހާ ރުފިޔާ ދޭ. ވާގޮތަކީ ސިނގިރޭޓު އޭރު ބުއިއިރުގަ ކޮފީއަކަށް ދާން ބޭނުންވޭ، ދެން ކޮފީއާ އެކީ ސިނގިރޭޓު ބޯ. އެހެން މިއަދު ކޮފީއަކަސް ދާކަށް ނުޖެހޭ އިނގޭތޯ. އެހެން އެއާ ކޮފީ ވެސް ސަލާމަތް ވެއްޖެ. މި ސިނގިރޭޓަށް ދާ ހަރަދު. އަދި ގެޔަށް އައިސް އޭރުގަ އަޅުގަނޑަށް އިހުސާސް ނުކުރެވެނީ ސިނގިރޭޓު އެއްކަ ބޮއެފަ އައިސް ގެޔަށް ވަނީމަ އެ ހުންނާނެ ވަސް ގައިގަ. މިހާރު މިހެން އުޅޭއިރު ސިނގިރޭޓު ބޮއެގެން ހުންނަ މީހެއް ކާރިއަށް ދިޔާމަ އެބަ އެ ހުރި ތަފާތު ދެއްތޯ. ހެނދުނު މީހާ ހޭލާއިރުގަ މި މީހާޔަށް ހުންނަ ލުއިކަން، މި ހުރިހާ ކަމެއް ހަގީގަތުގަ މި ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ފާހަގަ ކުރެވިފަ ވަނީ އިނގޭތޯ. އަދި ދެންމެ ޝާކިއްޓޭ ފާހަގަކުރި ވާހަކަތަކުގެ ތެރޭގަ މި ފަހަރެއްގަ މިހާރު އަޅުގަނޑުމެންގެ އެކަމް ސިނގިރޭޓު ބޯ އެތްލީޓަކަށް މި އޭނަޔަށް ހުރެވިދާނެ އަސްލުގަ ތަންކޮޅެއް ޓޮޕް ލެވަލްއެއްގަ ތިމަންނަ ސިނގިރޭޓު ބޮމުން ވެސް އެންމެ ޓޮޕް ލެވަލްގަ ތިމަންނަ ކޮމްޕީޓް ކުރެވޭ ކަމަށް ގަބޫލު ކުރެވޭ. އެ ކުއްޖާ ހުއްޓާލާފިއްޔާމު އަޅުގަނޑު ދަންނަވާނީ މާ ބޮޑު ތަފާތެއް އަންނާނެ. ކުއްލިއަކަށް މި ޖެހިގެން އަންނަ ދުނޫން އެއްމަސް ތެރޭ ނުފެދާނެ. އެކަމް އޭނަ ރިކަވަރ ވާ ވަރަކަށް އޭނަގެ ޕަރފޯމަންސް ރަނގަޅުވާނެ ކަމީ ހަމަ ޝައްކެއްވެސް އޮތް ކަމެއް ނޫން. ދެން އަޅުގަނޑަށް ހީވަނީ މީގަ ދެން މި ކޮންމެހެން ޕްރެޝަރެއް ބިލްޑް ކުރުމެއް ނޫން ކަންނޭނގެ އޮތީ މިހާރު ހުރި މީހާ ގަދަކަމުން ހުއްޓާނެ. އެކަމް މި ކަންކަމުގެ ތެރެއިން މި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލު ތަކަށް ގައިމުވެސް މީ އޭގެން ސަލާމަތްވެ އޮންނަ ކުޅިވަރު މުޖްތަމައެއް ބިނާ ކުރުމަށް ހަމަ ގައިމުވެސް ރަނގަޅު ކަމަކަށް ވެގެންދާނެ. މި ޝާކިއްޓޭ ކުޅިވަރު ދަނޑުތަކަކީ ދުންފަތާ ނުލާ ހަމަ އޮންނަ ދަނޑުތަކަކަށް ވާން ކަންނޭނގެ. އެހެންތޯ ކުޅިވަރު ލޯބި ކުރާ މީހެއްގެ ހައިސިއްޔަތުން އެދެވެނީ. ގައިމުވެސް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ކުޅިވަރު ދެކެ ލޯބިވާއިރު ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން އެދެވޭ ކަމެއް އެއީ. އިނގޭތޯ ދަނޑުތަކަކީ ދުންފަތާ ނުލާ އޮންނަ. ކިހިނެއްތޯ ކުޅިވަރު މީހެއްގެ ހައިސިއްޔަތުން؟ މިހާރު ހަމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދިވެހިރާއްޖޭގެ އެއްވެސް މި ކުޅިވަރު ކުޅޭ ތަނެއްގެ އެ ހުއްދަވާނެ ހެންނެއް. މި ހަމަ މަނާކޮށްފަ އޮންނަ ކަމެއް ދުންފަތު އިސްތިޢުމާލު ކުރުމަކީ. އެއީވެސް ހަމަ މި އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ކޮންމެސް ވަރަކަށް މި މަދު ވާނެ ކަމެކޭ. އެ މަދު ވެފައިވެސް އެބަހުރި. ކުރީގަ ވެއްޖެ އަޅުގަނޑުމެން ތަންކޮޅެއް ކުޑައިރު ގަލޮޅު ދަނޑުގަ ވެސް ހަމަ މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ ސިނގިރޭޓު ވިއްކާތަން ވެސް ކެންޓީނުން އެ ބައިވެސް ފެނޭ. ދެން ހަމަ މި އޭރު ފެނޭ ދަނޑުތެރެއިން. ވަކި ހިސާބުން ދަނޑު މަނާކުރީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ އިންޓަވަލް ގަޑީގަ ބޭރުގަ ތިބޭތަން ސިނގިރޭޓު ބޯން. ދެން ހަމަ މިއާއެއްކޮށް މި ކުޅިވަރު ކުޅޭ މި ފުޓުބޯޅަ ދަނޑުތަކުގަސް މި ޕްރެކްޓިސް ކުރާ ތަންތަނުގަސް ކުރީގަ އޮވޭ ހުއްދަ. އެކަމަކު މިހާރަކު ނޯވޭ. އެހެންވީމަ އެއީވެސް ހަމަ ކޮންމެސް ވަރެއްގެ ބަދަލެއް މިއަށް އައި ކަމެއް ކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން. މި އަޅުމެން ހަމަ މި ވަގުތު ކުޑަތަން ދާތީ އެކީގަ އެބައޮތްތޯ ނިންމާލަމުން މި ކަމާ ގުޅޭ ގޮތުން. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަސްލު މިކަމަކީ އަޅުގަނޑުމެން އެންމެ މަރުހަބާ ކިޔަންޖެހޭނެ ކަމެކޭ. މީ ގޯސް ކަމެއް ނޫން. ހަމައެކަނި މީގެ މިވަގުތަށް ގޯސް ވާނީ މިވަގުތު ސިނގިރޭޓް ބޯ ބަޔަކަށް މިސާލަކަށް އަގު ބޮޑުވާތީ ނޫނިޔާމުން މި އަޅުގަނޑު އެބުނާ ކަމަކަށް އެޑިކްޓް ވެފަ ހުންނަ މީހަކު ކޮންމެ ގޮތެއް އޭގެން ނުކުންނަން ވަގުތުކޮޅެއް ނަގަން. އަޅުގަނޑުމެން އެކަން ވެސް ހަމަ އިޙްތިރާމާއެކީ ވެސް ބަލާގަންނަ. އެނޫން ގޮތަކަށް މީ ގޯހޭ ބުނާނެ ހަމަ އެއްވެސް ޖާގައެއް އޮތް ކަމެއް ނޫނޭ. މިކަމުގަ މި ވަކި ކުލައެއް، މި ވަކި ކުޅިވަރެއް ކުޅޭ ނޫނީ ވަކި މަސައްކަތެއް ކުރާ ބައެއް މިއާ ހިޔާލު ތަފާތުވުމުގެ ސުމާނަ މިކަމަށް އަޅުގަނޑުމެން އެއްބާރުލުން ދީގެން މި ނިންމުން އަޅުގަނޑުމެން ބަލާގަތުމަކީ އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ރައްޔިތަކު ހަމަ ކުރަންޖެހޭ ކަމެކޭ އަޅުގަނޑު ދަންނަވަނީ. ވަކި ކުރަން ޖެހިފަ އޮތް ކަމެއް އެހެންތޯ؟ ހަމަ ވަރަށް މުހިއްމު. މީ ހަގީގަތުގަ ސިޔާސީ ފަރާތްތަކަށް ރާއްޖޭގެ އެކަންޏެއް ނޫން، މުޅި ދުނިޔޭގެސް. މި ފަހުން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އެބަހުރި މި ނިއުޒީލޭންޑް ކަހަލަ ބައެއް ގައުމުގަވެސް މި މަސައްކަތްކޮށްފަ އެކަން މަޖިލީހަށް ހަމައިން އޮތީ ހުއްޓިފަ. ނަމަވެސް ރާއްޖެ އިރާދަކުރެއްވީތީ ފަހުން ސިޔާސީ ގޮތުން އައިސްދާނެ ޕްރެޝަރަކަށްވެސް ނުބަލާ މި ނިންމުން ނިންމި ކަމީ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރަނގަޅު ނިންމުމެކޭ. މީގެ ސަބަބުން ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އަޅުގަނޑުމެންގެ ފަހަތުން މިކަން ފޮލޯ ކުރާނެ ސަބަބަކަށް ހަމަގައިމުވެސް މިކަން ވެގެންދާނެ. ޝާކިއްޓޭ، މި ޖެނެރޭޝަން ބޭންއާ ގުޅޭ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތްތޯ ނިންމާލުމާ އަދި ހަމައެކީގަ ކުޅިވަރު ކުޅުންތެރިންނަށް އަދި ކުޅިވަރުގެ ދާއިރާގަ އުޅޭ މީހެއްގެ ހައިސިއްޔަތުން ދެއްވާ ނަސޭހަތަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ހަމަ މި މަހުލޫފް ވިދާޅުވި ވާހަކައަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. މީގެ އަޅުގަނޑުމެންނަށް މީގެ ފައިދާ މިވަގުތުން މިވަގުތަށް އަޅުގަނޑުމެންނަށް ނުފެނިދާނެ. އެކަމު ކުރިއަށް މިއޮތް މީގެ 10 ވަރަކަށް އަހަރު ނުވަތަ 15 ވަރަކަށް އަހަރު ކުރީގަ އަޅުގަނޑުމެން މިކަމަށް ޝުކުރު އަދާކުރާނެ މިހާރު މިކަމަށް ރުޅި އައިސް ތިބި މީހުން ވެސް. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް. ހާއްސަކޮށް ކުޅިވަރަށް މީގެ ސަބަބުން ހަމަ މި ކުޅިވަރު ޕަރފޯމަންސް ކުރިއަށް މިއޮތް ތަނުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ މިހާރު މިއޮތް ލެވަލްއަށްވުރެން އެހެން ލެވަލްއަކަށް މިކަމުގެ ސަބަބުން މީ އޭގެ އެއް ބައިކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ކުޅުންތެރިންގެ ޕަރފޯމަންސް މަތިވެގެން ދާނެ، އަޅުގަނޑުމެން ހޯދާ ނަތީޖާތަކާ އެއްޗެހި މީގެ ސަބަބުން ރަނގަޅުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުން ހަމަ މި އަޑާއި ހަމަ ތި ހިއްސާކޮށްލި މައުލޫމާތުތަކަށް. އަޅުމެން އުއްމީދު ކުރަނީ އަޅުމެންގެ މި ދާއިރާ، ކުޅިވަރުގެ ދާއިރާއަކީ ހަމަ މިކަމަށް މަރްޙަބާ ކިޔާ އަދި އަޅުމެން ކުރިއަށް އޮތް ޖީލަކީ އެހެންތޯ ދުންފަތާ މުޅިން ދުރުވެ ދެންމެ ޝާކިއްޓޭ ހަމަ މަހުލޫފް ތި ފާހަގަކުރެއްވި ގޮތަށް ދުންފަތާ ދުރުވެ އަޅުމެން މި ބޭނުންވާ ނަތީޖާއާ ހަމަޔަށް ދާން ކަނޑައެޅޭ ޖީލަކަށް ވެގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމް ހަމަ މި ހާއްސަ ކޮށްލީ ޖެނެރޭޝަން ބޭންއާ ގުޅޭ ގޮތުން. އަދި ޖެނެރޭޝަން ބޭންއަކީ ކުރިއަށް އޮތް މުސްތަޤްބަލްގަ އަޅުމެން ބިނާކުރާ ޖީލަކީ ދުންފަތާ ދުރު ޖީލަކަށް ވެގެން ދިޔުން. އެކަމާ ގުޅޭ މުހިންމު މައުލޫމާތުތަކެއް ބެލުންތެރިންނަށް ހިއްސާކުރުން ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުން ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.